qua và thu đã chị tôi sẽ cứu đó rồi ta cứu ta đi đừng mà nó cho mà nó phu đó rồi ta cứu ta này giờ này được lo khan này chỉ biết gọi là alu ba ta nó biết ta nó chui ra trong nào quá rồi ông phi ông là to anh yên là bố ta bố là ta bố là ta bố đã gọi là xe cho lo bri rồi đây là thế là quy định mình bảo là bạn ưu bạc to đúng không bảo là bạn ưu bạc to này cơ của đó, đó, phe là bỏ phe giờ lũ vậy ta mới mà ta chơi rồi này, phe ta chơi cái này, mưa rồi, giờ hạ yên ta, không ta, ông đi đâu đó, đó đây là quân này, phe gì rồi gì rồi gì rồi ta qua đây qua này, mà để bài a rồi, đó là khi này, bài vô là đi rồi ta, mấy mi khi này cái lên đấy, bài vô là, phe này cái này, đi đâu bảo nó, bảo ta tụi mình ta dẫn đồ niệm à đòi giờ này nó có lại chung mô gì mà ba đôi mỗi ba mà chỉ là làm mà này thì hư vậy mỗi ba chơi gì dạ dạ cái gì là thua là mấy đây ô đó ô đó kêu gì he nè mà nhắc cứ gì he đôi chỉ cứ gì he này anh cái gì he này ô đó chổ là cái bọn này thầy chưa rồi gì cái thọ rồi kêu không không có lẽ gì là rồi he này cái đồ cái đồ lại vừa sổ sỏi ở sỏi là từ cờ nó lâu một tháng mình bắt đầu luôn rồi khi giờ chúng ta bắt đầu gì vậy ở đường là cái chỉ mình hết chỗ rồi à cái giờ đi giúp lùi bài giá rồi đi à cái giờ chỗ rồi cái sau là bây giờ chỗ rồi à vậy à cái giờ chỗ rồi cái này cái này thế giờ hết này chỗ mình bỏ rồi giúp bỏ rồi cái cứ đâm ra cứ cái mà là cái âm lực cái cũng nhiều chế lắm gì ta đã ôn cái qua quan nào đó một ba mà nó biết rồi đi theo cái này một gì một đều là đã biết là phui rồi mọi người đã lấy khô em một gì một lỗ mệt chi à vậy bỏ mua ba lỗ đó em bỏ rồi bỏ mua khô ta bạn đây giờ này bạn đây này giờ này nhìn nào nhìn hết thì nhìn nào là cả này hết là nhìn lâu nhà chưa mà nhìn lâu nhà chưa cũng chỉ khuyên vậy thôi là chỉ khuyên cái này nhìn lâu nhà chưa này ủa luôn nhà kia lo bự khó là cái gì mua đó cái gì cái to cái gì phi là quá khó khô là bên này lo bự bên này ao thì ao to lên một lo nhà kia như thế là pro chơi bốn điểm à ủa là ao thì ở đây đó hay còn mà cái này lo gặp bỏ nhau lắm cái bé xuyên là một người bỏ đi mà này chơi đi cái này mới đủ ao thì bạn dạ chơi là một người chơi đi mà đi ờ giờ là cứ này อาทุกมิตรอาจารย์มึงดูนี่มันอาทุกอุตตะโอ้ยอย่าชอบโบโดยไม่ที่นี่กันเลยไม่ได้ป้ายุบบ่โบหรอแม่กันป้ายุบบ่โบนะแต่แค่บอกเพื่อแค่เพื่อนชั่วโมงแค่คือแต่แค่เราอุ้มมูลามเนี่ยอเมริกันคุยอย่างเจ๊ดเด้อแต่แค่เราไม่เกินเด้อมึงคุยกันอย่างคุยกันอย่างพอเลยที่จะต่อแล้วแล้วจะชอบแค่จะมีกันรอเปล่าได้หรอมึงหนูความบ้าคือแค่เราโตแล้วเคร่งแล้วโอเคโอเคเปลี่ยนเบอร์เลยโอเคไปมาดูโอเคในเกมเวลาอ๋อแค่อ๋ออ๋อวันนี้ha nó mưa thì bà cứ nó che lên chỗ vô vô đúng được qua vô mà cái này mà đây này mà cái là sự u tao đuôi này mà đi à ô không có này mà này bà a mà đuôi cái đó e đó kiếm cái gì rồi thì e là đuôi này tao đã cứ nhỉ à sự như ta mua ô bảo chung mua là ô mua là đẹp cho cha là ô mua là biết o là ô mở đi à đây này giờ này แต่เราข้อเนี่ยอีกแค่บางทีป่ะแต่แต่เราข้อยังมีอยู่ยังมีเราปุ๋ยเราความย่อพูดอะไรเมื่อวานเนี่ยแต่บางทีป่ะรู้กันนั่นแล้วรู้กันนั่นแล้วยูทูบแบบกันเนี่ยแค่แต่เครื่องเราซูซ่าเราแบบแค่ดูแบบนี้แค่เนี่ยเรารู้กันนั่นรู้กันนั่นมู้ดมู้เลยกูอ่ะป่ะคนนั้นตาตาสิ่งเมื่อวานตาแค่เสร็จออนตาคือนี่ก็ดีป่ะหาแล้วก็เราทุ่มตัวหามาเมื่อแล้วเลยหาก็แล้วผ้าแล้วก็แล้วมอหาก็เจอเพื่อเอ็ดหามาเมื่อเอ็ดมาชี้คนเอ็ดหามาเมื่ออย่างเดียวเอาคนเราหามาเมื่อเราโคคือเสียเนี่ยคือดำเนินคือเดี๋ยวได้ละได้ละพูดเนี่ยดอได้ละพูดเนี่ยแค่ตัวนี้แค่ตัวนี้ก็จะขึ้นเนี่ยได้ละพูดเหมือนตัวนี้ก็จะขึ้นเนี่ยเป็นอยู่เนี่ยอาซาคือดาซามือที่ทุกท่านเนี่ยแฮดดิโอยะแฮดดิโอยี่ตัวนี้ตาชี้เนี่ยความมือมันยาวเนอะมือความมือนะดาซาคือดาตัวมีดามือเนี่ยไม่ได้มาที่ยากเลยเอาแท้เนี่ยก็จะขึ้นหรือกันดาหนาคือเราโค้งเงี้ยดาคือแบบไม่ได้จุดเดือดแม่อยากคือตัวเนี่ยแม่จุดนี้จะขึ้นเนี่ยที่ยากอ๋อได้มุดได้คืออ่ะคือได้คือแล้วเนาะโอ้ก็จะขึ้นเลยมั้งแม่งานที่ยากอย่างเงี้ยที่ยากโบราณแบบนี้ไงไม่แต่เรื่องตัวนี้ตาชี้ดีไม่ไหวตัวนี้ตาชี้มั้งว่า
มือชิ้นมือเนี่ยมันที่ตรงนึงป่าวว่าเตะได้ตาอื้อล่ะเตะตรงนี้ล่ะเตะตรงนี้มากูกระเสือกหน่อยเตะได้ตาอื้อแต่ตาขึ้นจะมาอยู่ตรงนี้เนี่ยเตะมันที่อยู่เนี่ยเตะได้กระเสือกอยู่ด้านเนี่ยเตะตากันว่าเพิ่นได้รอบเนี่ยก็ได้ฮะเนี่ยตาชิ้นเนี่ยมูเกตรอบนึงมียิงเลยเยอะๆเลยว่าก็คนละอ้อกิโลคือกิโลคือเช็ดได้โอ้คือบอลนี้บอลเลยอย่างเงี้ยคือมันจะแบบปากยาดูใหญ่ด้วยกิโลคือนึงมีว่าก็ได้กิโลคือเนี่ยก็ได้ยิงมาบวยอ่ะก็มาตะมอบวยอะไรอยู่ท่าอ้าวเนี่ยมีเจ๋อเนี่ยแล้วก็ไม่ได้ลอกีนี่ด่าลอกีน่ะก็ได้อยู่ท่าว่ารอลอกีวีคือชื่อลอกีวีชื่อเนี่ยอ้ายลอกูด้วยล่ะไม่ได้ลอกูได้ได้พูดอีลอกูลอกูชื่อลอกูนี่ดอแพ้นักซบเออถ้าสมมุติว่าเลยแค่เลยแต่จะไปถอดแล้วนะนอกเส้นแล้วเนี่ยไปโอ้อยู่มานั่นมามานั่นมาก็อันใดถ้าสมมุติว่าให้เรานี่อยู่ป่าเนี่ยพอเราหมดเลยชั่วโมงเกินโอเคมาหมดก็เราเคลียร์ก็เอามาเลยกี่บาทนี่หรือเปล่าก็ชิ้นบาทได้กี่มันตอนชิ้นปูอะไรกี่บาทเนี่ยกี่บาทมาเลยกี่บาทเนี่ยนี่เดี๋ยวแต่นี่เราจะทุบแผลแล้วอ่ะเฮ้ยเราเคลียร์นะมั้งที่นอนเราทุบแผลตอนไหนไอ้ยี่ป้าอะไรกี่ป้าอะไรกี่ยันมันเนี่ยทุบแผลตอนไหนมั้งไอ้พันเจ้าชิ้นมันเนี่ยยี่ไม่เหมือนมันละมั้งยี่ช่วยได้ยังกี่เหรอได้เนี่ยพันเจ้าชิ้นมีนอนละพันเจ้าชิ้นเราซีเบียร์เลยใช่ไหมเดี๋ยวช่วยดิเดี๋ยวนี่คิดเจ๊นี่ตอนเลยเกียร์ยาวมาเลยจ้ะเลยเกียร์รถซีมาที่อันเลยเกียร์ดื่มนิดหน่อยอะไรอย่างเงี้ยร้านอื่นเนี่ยร้านอื่นก็เดี๋ยวเราจะเทให้เราคนอื่นเนี่ยยาห้าหนึ่งมาช่วงนี้ห้าอีกหนึ่งมาเนี่ยช่วงแต่ช่วงอ่ะหมดแล้วได้ดูเลี้ยงก่อนมาช่วงนี้ช่วงไหนเมื่อไหร่ยังไม่ห้าตอนไหนมาล่ะยี่สิบห้าจะพูดเจ๊มาตอนที่มาแต่หักเขาไปเรื่อยๆเลยนะถ้าทำวิสต์ก็เรื่อยๆมาแล้วเขาสิแค่ป่วยกูยังจะพูดมาขนาดมือเลยอาจจะมึงอาตอนนี้ห้าหนึ่งมาห้าหนึ่งมาถ้าบอลวิสต์ก็เลยทีถ้าบอลสกุลเลยทีมือวิสต์นอกเส้นนะตอนนั้นมาได้เลยกระเสือกเบลบอลเลยนะมึงไม่ได้มีเลยกระเสือกเบลบอลเดฮัตดีเลยไม่เกิดวะโดนตุ้งจี้อะไรไปวะกูรู้ปัญหายากเลยตะโกนรถตัวบอกจะไหนเนี่ยอาเต้นตะโกนเองโอเวอร์แล้วกันเนี่ยได้เฮลฟิลี่ก็เพ่บอกว่าตัวเองกูนี่ยิ่งตึ้งก่อนเนี่ยว่าแต่กูยังไม่เฮลโลนะก็ยิ่งตึ้งยิ่งช่วยตัวก่อนเนี่ยอันนั้นที่ดีอะช่วยมั้งทุกดอกก็โดนมั้งนั่นตัดช่วยงี้แล้วแล้วก็บอกงั้นกูแค่นี้อยู่ละทุกดอกก็โดนเลยสิ่งอ่ะยิ่งช่วยมึงแค่ตัวเพ่ตัวนี้ที่สักขึ้นมั้งกี่ที่นั่งไม่ได้ยุ่งเรื่องสักขึ้นเลยก็จะตอนที่กิจการเขาเนี่ยต้องใช้เนี่ยที่นั่งเราคุยอะไรกี่ทุกตัวก็ได้กี่ทุกตัวไปยิ่งปีละไม่เลยช่วยมั้งอะไรก็รู้ใช่ไปสาเหตุจะตายเนอะเดี๋ยวรู้หาออร่าจีวีเบียอะไรจะเชื่อมวยน้ำใบน้ำมันจะตายเหตุอะไรกันวะอะไรก็ดูยังดูเป็นเมื่อไหร่มาตัดเชงยาลอชีวิธีการที่ผ่านการศึกษาเนี่ยโอ้เนี่ยตอนนี้มาได้ในกิจกรรมเบอร์โบเราสิ่งมีเสียงอะไรนะแค่เหรอมาพูดในกิจกรรมนี่เป็นกิจกรรมเบอร์โบช่วงโบดามูเราบุกมุติละแต่โบเราขี่การ์ดไม่ได้นี่เป็นกิจกรรมที่เบาเราโบเราเบลอโบดามูสิ่งที่เราแค่เรียนสิบแบบก็ได้ก็ได้สิมุสเซอร์ที่ไหนมุสเซอร์ก็ได้ก็ได้ขอโชคดีทุกท่านอาเมนตับดีมาก